మహాజన రాష్ట్ర సమితి రాష్ట్ర ప్రజలకు నమస్కారాలు తెలియజేస్తూ గత 2019లో కడప జిల్లా కమలాపురం నుండి ఎమ్మెల్యే అభ్యర్థిగా పోటీ చేయడం జరిగింది. మహాజన రాష్ట్ర సమితి నాయకత్వంలో అనేకమైన సమస్యల పరిష్కార విషయంలో ఒక బలమైన నాయకత్వాన్ని ఏర్పాటు చేసుకోవాలని చాలామంది స్నేహితులు శ్రేయభిలాషులు మన మహాజన రాష్ట్ర సమితి విధి విధానాలు విని అక్కడక్కడ వాట్సాప్ గ్రూపులలో కావచ్చు, ఫేస్బుక్ గ్రూపులలో కావచ్చు, చాలామంది యువతకు యువ నాయకత్వానికి ఆదర్శంగా ఉండే విధంగా ఎక్కడైనా గ్రామాలలో ఇబ్బందులు ఉన్నాయి, నాకు సమస్యలు ఉన్నాయి, మేము మాటికి చాలా ఇబ్బందులు గురవుతున్నాం ఇక్కడంటే వెంటనే అక్కడ డిపార్ట్మెంట్తో కానీ లేదా మనమే ఓన్గా వెళ్ళి మాట్లాడడంలో కానీ లేదా భూ సమస్యల విషయంలో కానీ ఇంకా రకరకాల సమస్యలను పరిష్కారం చేయడం జరిగింది. ఆ కోవలోకి చెందిన విధానాలతో కొంతమంది నాయకులు మనతో ట్రావెల్ చేయడం, మనతో సంప్రదింపులు జరపడం, అదేవిధంగా మెల్లగా ఒక యువ నాయకత్వానికి ఏర్పాటు చేసుకొని అన్నమయ్య జిల్లాలో ఒక 2 నియోజకవర్గాలలో ఎమ్మెల్యే అభ్యర్థులను ఏర్పాటు చేయడానికి ఈరోజు అన్నమయ్య జిల్లా రాజంపేట కూడా రావడం జరిగింది. 4 గంటల నుండి తదితర గ్రామాలు, రైల్వే కోడూరు నియోజకవర్గ పరిధిలో కొన్ని గ్రామాలను అక్కడ విషయాలు, సమస్యల పరిష్కారాలు, మన అసెంబ్లీ అభ్యర్థి తలపాక సుబ్రహ్మణ్యం గారిని అక్కడ ఎన్నుకోవడం జరిగింది. నాయకత్వంతో కూడుకున్న ఒక బలమైన నాయకత్వాన్ని ఏర్పాటు చేసుకొని సుబ్రహ్మణ్యం గారిని గెలిపించే ప్రయత్నంగా రైల్వే కోడూరు నియోజకవర్గ ప్రజలకు, అలాగే రాజంపేటలో ఒక అబ్బాయిని ఏర్పాటు చేయాలని నిర్ణయిస్తున్నాం. ఆ అబ్బాయిని కూడా ఓకే చేసిన తర్వాత మళ్ళీ కూడా ఒకసారి రాజంపేట ఇంకా పరిసర ప్రాంతాల్లో కూడా చాలా జాగ్రత్తగా పేద వర్గాల సమస్యల పరిష్కారం కోసం అన్ని విధాలుగా ముందుకు వచ్చే విధంగా ఉంటామని, అదేవిధంగా చాలా వరకు కొన్ని గ్రామాలలో కావచ్చు, పట్టణాలలో కావచ్చు, జిల్లాలలో కావచ్చు, నియోజకవర్గాలలో కావచ్చు మహాజన రాష్ట్ర సమితి నాయకత్వాన్ని అమలు చేసుకోవాలన్నా, మహాజన రాష్ట్ర సమితితో పాటు ప్రయాణం చేయాలన్నా మీరు ఎప్పుడైనా కానీ ఫోన్ చేసి మన నియోజకవర్గ పరిధిలో మీరు ఎమ్మెల్యేలుగా, ఎంపీలుగా, స్వతంత్ర అభ్యర్థులుగా ఎదగాలని ఆలోచన ఉన్న వ్యక్తులు ఖచ్చితంగా కాల్ చేస్తే మీకు అన్ని విధాలుగా క్యాన్వాస్ అక్కడ అన్ని విధాలుగా సహాయ సహకారం అందించే విధంగా మహాజన రాష్ట్ర సమితి ఉంటుందని మన ఆంధ్రప్రదేశ్ 175 నియోజకవర్గాల విధానాలలో ఉండే వ్యక్తులకు, 26 జిల్లాల వ్యక్తులకు కూడా తెలియజేస్తాం. మేము ఎప్పటికీ ప్రజల శ్రేయస్సు కోసం, పేద వర్గాల అభివృద్ధి కోసం మహాజన రాష్ట్ర సమితి ముందుంటుందని మనస్ఫూర్తిగా తెలియజేస్తాం. జై మహాజన, జై మహాజన, జై మహాజన.